ဘုရားဘုရားမြတ်နေပါကိုလေကိုသောအကျင့်
เลียนโตอติญาณโตภิเษอระตะโพบ่มญ์หมอกปุเลนัยยะติภิเษสิอหังบันติติตระณีนะทะหะอะเถกะตัมปันนะกะตังอุโบทะตะติละ Dhammayasami Nogagadawa Tilandita Mibandi Tudiyambi Tadiyambi Ahambandi Tidarani Nadaha Adhengadambanagadam Kuhodadadilam Kamayasami Nogagadawa Vilandita Vibandi Yamavarami Dhamvadita Namo Dhamma Bhagavato Arahato Dhamma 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 Dharanagisami, Dhammadharanagisami, Sanghadharanagisami. Dudiyami, Bodhadharanagisami, Dudiyami, Dhammadharanagisami, Dudiyami, Sanghadharanagisami. Tadiyami Bodhadharanagisami Tadiyami Dhammadharanagisami Tadiyami Dhammadharanagisami Tadiyami Bana di bana wiramani deka beram tamadi yami. Adena dana wiramani deka beram tamadi yami. Abhyama sriya wiramani deka beram tamadi yami. Buddha wada wiramani deka beram tamadi yami. Dura mireya misa bhamada dana wiramani deka beram tamadi yami. Vigala bhojana wiramani deka beram tamadi yami. Nesa Vinda Wadida Viduga Dadana Malaganda Vilemana Dharana Mandana Udana Dana Viramani Dekabran Dhamadiyami Ozadiyana Vadiyana Viramani Dekabran Dhamadiyami Sivinda Sasamanobi Dekha Braha Nasa Sami Alon Dadawari
ชาบีรอเมตตาเตตตาเตอสินจีเมอริยะอิริยาบงยาภิญเตยาโตโกสิทธิ์ชันตาสวานาอยู่ในจะบะอีเมบุทธาอิอาตนันโดเนณท่องงาอย่าชอบเซเนงาคุณเนลูโรโวหาโกสาตะเกเรตะท่องโตอย่าชิเซเนโตคุณเนณดอลากเวเตอุบงเน ခရစ်သက်ကလေး2022ခုနှစ်ဇန်နဝါရီလတရနိုင်ငံတကာနှစ်ဦးနှစ်သက်အခါသမယမှာအဦးဆုံးအဆဆုံးကိုကုသိုလ်ကောင်းမှုတွေနဲ့ဖြစ်ပါစေခြင်းအကျိုးငါ ဘဝမှာကုသိုလ်တရားတွေနဲ့စပြီးတော့ချမ်းသာဒုက္ခတွေပန်းတိုင်ဖြစ်တဲ့ချမ်းသာဒုက္ခ၄ပါးပန်းတိုင်ကြီးတွေကိုကုသိုလ်တွေနဲ့စပြီးတော့အရောက်လမ်းနိုင်ဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့ဒီကနေ့နှစ်ဦးကနိုင်ငံတကာနှစ်ဦးလည်းဖြစ်ပြီးတော့တိုက်တိုက်ဆိုင်ဆိုင်ဗုဒ္ဓဘာသာတို့ရဲ့ အထုအထိတ်ဖြစ်တဲ့ဥပုံလေးတဲ့ဟောတထက်ထဲကြာလာတော့ရှင်ပါးသီလတွေခံယူစောက်တယ်ပြရတော့တဲ့မြတ်စွာဘုရားရဲ့သာသနာတော်မှာအစကောင်းလို့ရင်သာသနာဟာအစကောင်းရင်နိဗ္ဗာန်ထိတဲ့ပန်းတိုင်ထိရောက်နိုင်တယ်ဒီကနေ့ကတိလအစလို့ခေါ်တယ်
ยะสวะพะยะยะทาทะนายะลันสงฆ์มันไดนิพพานยောက်ขึ้นได้สุยิงพระอสกองผู้หลุเลยโหมติละอสกองผู้หลุเลยยะสวะพะยะยะทาทะนาโตมาติละตมาริปัญญาเวหมุล่ะตมาริครับอุปัตตนาปัญญาริยะแม่ญาปุญญะนิพพานญาหมอกอยู่ตัวล่ะเวลิบากองมาสกองมาดิกะนี้ ไตไตสายสายบาลุขึ้นยาจะตีลาส่องท้วยขึ้นยาเลยอ๋อနိုင်ငံတကာမှာတော့ဒါနှစ်ဥပေါ်မြန်မာနှစ်ဥတော့မဟုတ်ဘူးနိုင်ငံတကာနှစ်ဥဒီအဲ့ဒီနှစ်ဥကြီးမှာတိုက်တိုက်ဆိုင်ဆိုင်ကျတော့ရေကိုယ်ွယ်ရာအာဒါရာယုံကြည်ရာဖြစ်တဲ့ဘုရားဘာသာတွေရဲ့အထုအထိပ်ဖြစ်တဲ့နေကြီး ဟုတ်တယ်မလားမှန်ပါပါဘာနေလဲဆိုရင်နတ်တော်လာခွယ်ဥပုံနေတဲ့ဟောဒီဥပုံနေတဲ့တိုက်ဆိုင်တဲ့နေနိုင်ငံတကာနေဥနေတီလာကိုယ်တော်ထူးတွေရလိုက်ကြပြီဒါရင်လာမေးမဟုတ်ဘူးကိုယ်တန်းနိုင်တဲ့လောက်ကလေးသူတော်ကောင်းတွေဘာလုပ်ကြသလဲလူကြတယ်တန်းကြတယ်အဲ့ဒါဘာလဲတော့နေဥမှာဒါနနဲ့စားကြတာ ယောဇာယိဘာနဲ့စဒါနဆိုတာဒါနဆိုတာမွေးတာလားချမ်းသာတာလားချမ်းသာပါဘုရားအဲ့ဒီချမ်းသာတဲ့သူတော်ကောင်းတွေဘဝအတ္တမှာဒီနေ့ပဲလုံးချမ်းသာဒုက္ခတွေဖြစ်ခြင်းအစကောင်းဖို့မလိုဘူးလားမလိုပါဘူးခင်ဗျာအဲ့ဒါကြောင့်ဘာနဲ့စဒါနနဲ့စယောဇာယိဘာနဲ့စဒါနနဲ့စ နဗ္ဗနိက္ခသူတော်ကောင်းတွေဥပုသ္တိလတွေဒီကနေ့တော့ငါတို့ဒီရှင်ပါသီလကလေးတွေကိုလောအောင်ထိမ့်မယ်ဥပုသ္တိလပါသီလတော့ဥပုသ္တိလကလေးထိမ့်ခွင့်ရတယ်သီလအစာကောင်းခဲ့ပြီဆိုလို့ရှိရင်2020မှာမဟုတ်ဘူးနိဗ္ဗာန်ရောက်တည်ရဲ့အထိကျမ်းမာရေးတယ်တဲ့မကောင်းနိုင်ဘူးလားဗျာ တိလတိလမရှိလို့ယောဂထူတာမဟုတ်လားယောဂတွေများနေကြတာတိလအကောင်းပါရင်ယောဂဘာဖြစ်သွားလို့ခင်းသွားလာဗျာနောက်တဲ့ကိုကနံပါတ်၃ပါးသူတော်ကောင်းတွေသမထတွေပဋ္ဌာန်းတွေရွကြတယ်ပရိတ်တွေရွကြတယ်ဘယ်လိုလဲဗျာမရှိပါဘူးဗျာဒီကူနိုင်ရပါဗျာအပြောပါနဲ့နှစ်ကူးသလိုကုသိုလ်နဲ့နှစ်ကူးတဲ့သူလည်းရှိတာပါမရှိဘူးလားဗျာ အစာကောင်းကျင်တာအစာကောင်းကျင်တာဘာကောင်းတာတော့သမထမပါဖြစ်လေရာစိတ်မှာပူရမယ်တနစ်ပလုံအပူတွေအလောင်ဓာတ်တွေနဲ့နေရရင်ခင်ဗျားတို့ကျွတ်တို့လူမျိုးတွေကအဆွဲရှိတယ်လေဘာလို့လို့ဘာကောင်းမှအစာကောင်းမှအစာမကောင်းရင်အစာမကောင်းလာရင်အဆုံးမကောင်းတော့ကလေးဘဝတော့ငါငါတဲ့တော့မကောင်းခဲ့ရင်လူကြီးလာလဲမဆုံးဘူးအစာမကောင်းရင် အနောက်မသေးကြဘူးခရီးဟောမယ့်တရားခေါင်းစဉ်လေးကိုရှင်းပြနေတာအကြီးတကယ်ကြီးတွေတကမကြီးတွေတိလသမထသမထမပွားတဲ့ပုဂ္ဂိုလ်ကစိတ်မှာပူလောင်ရမယ်တကြောင်ဒီကနေ့ဘာနဲ့စပြီသမထကုသိုလ်နဲ့စပြီဒါလည်းလာမေးဝိပဿနာတရားတွေသူတော်ကောင်းတွေဝိပဿနာမပွားရင်ရှေးကြတန်းတရာလေတဲ့တယ်ဝိပဿနာမပွားရင်စိတ်အေးရပါမလား အေးရဘူးဘာမပါရင်တော့ဝိပဿနာပါပါအေးနှစ်ဦးမှာတို့ဝိပဿနာလေးလဲအားထုတ်မယ်ဆိုပြီးတော့တရားစကားဝင်တရားတွေအားထုတ်လာတာဒါကြောင့်တခါကြီးတွေတခါမကြီးတွေဒီကနေ့ထူးတာနှစ်ကထူးတာမဟုတ်ဘူးအစကလေးကိုဘာလုပ်တယ်တော့ထူးတဲ့အလုပ်ကလေးလုပ်ရလို့သူကတော့ခင်ဗျားတို့နှစ်ကတော့တနေ့လားဓမ္မနေနေပြောရင် တနေ့ကုံသွားတာအသက်ဘာပဲတော့အိုဖို့နီလာတာနာဖို့နီလာတာသေဖို့နီလာတာမှန်ပြီမယ်လို့ကိုမှဘာဖြစ်နေတာထူးနေတာဘာဖြစ်လို့ထူးတာလဲကုသိုလ်တွေလုပ်နေရလို့ဒါကြောင့်ဒီကနေ့ကုသိုလ်လုပ်ခွင့်ရတဲ့နှစ်ဦးမှာတဲ့ဘုန်းကြီးတို့ဘာလုပ်ကြလဲဆိုတော့တရားတွေနာကြတယ်တိလာတွေစောင့်ကြတယ်သမထတွေပွားကြတယ်ဝိပဿနာတွေအားထုတ်ကြတယ် မထူးဘူးလားနှစ်ဦးထူးတဲ့အလှူတွေဒါတွေ
อะไรลูกดาวบอกว่าเกิดลูกเดียวป่วยมาฟื้นดูได้ยาบาดยาหัวมาเลยลูกไม่เอ็งสักก้าวมาอันน้องที่จามีบาดเราเนี่ยสักก้าวมาอันน้องที่จามีเดียกันนี่ธรรมดานะอเมริกาดานะธรรมปูซาดูแลเนี่ยลูกเสียงยานเนี่ยตัวเนี่ยอุลูแลเนี่ยลูกเสียงเนี่ยฟื้นดูมุดีดา กูดูเรื่องวันยาววันดาบชิบุยันเนี่ยพูดดูเจียนยาพี่มาใช่ป่ะเลยแต่ช่วงเรามาบาร์เรื่องตัวเนี้ยนี่จะมาเลยแต่ว่าเจียนยาพี่มาวันเนี่ยพูดดูคุณนับวันนี้สักเจียนยาพี่มาวันนับวันนี้มีบ้านยาอ่ะนับวันนี้มีบ้านผัวรู้กูจีซูยี่เด็กเนื้อเนื้ออุลูรอบเสียเสียอุลูได้กันยี่อุลาวีอุลูได้กันมาดีทอดดิ้งดิ้งตอนมองเห็นตัวกันแต่มีมาอีกเว้ยเว้ยดิ้งตอนมองยันยิ่งเจียนเนี่ยแต่มีมา งงฟูดูมาไม่รู้ติงโลจีติดยาไม่ติงโลจีพี่เบียนด้วยรู้ร้องไม่งานติงเจนเนี่ยแต่ว่าตอนนี้ด่าส่วนนั้นติงงานต้องเจ็ดเอาเมียเสียด้วยว่าน้องกามาวุฒิวิงานต้องเจ็ดดูกูสุสุบองเสียติงเจ็ดดูกูเนื้ออุลูเสียเสียสักก็รู้แรงใจเลยกูแรงกูจะวิบัตินาเดียร์เนี่ยกูจูซาปวามียาอัตุนี่จ้าเลยรู้เสียรู้มาไม่ได้สูงยามเสียบาร์เลยทุกวันเดี๋ยวฟัง ธรรมดานะธรรมดานะธรรมบูชาลูกแรงใจเลยลูกเสียนมีตาสูงยากาโรที่ว่ามีอาชีสุยดอดเด่นเลยอู้ดอดาซีซีลาบูดูมาธรรมบูชาด้วยลูกรองเงินงาต้องเจ้าโอเคมองโซดอีทองตมีมาเมย์เอเคมีตาสูงพามอยู่ไหนมาธรรมบูชาต้องเจ้าดูกูสักก็ลูกแรงใจรับเสียบาร์เลยทุกวันเดี๋ยวฟัง นี่อู้ต้องเด็ดเตรียมอาวุธในโลจีเด็ดลุนันเด็ดลุเชียนยังไงรอนี่เกิดจีโตเข็นละอาอาหมูทายอู้เจ้าเอเลนโตสันยี่ออนไลน์ยกีนี่มาเด่นเด่นสันมีตาสูดองกลับบ้านอยู่ในมาเต็งลุรองมีเต็งเจ้าเกิดลุนดูพากันจีอู้เดินหามีเกิดจีโตเจียนสันตามมองในเลนทัดดูอาลุนันในบ้านต้องเดินชันตา ยาวาสียาวาสีรู้ยิสุยิมาอยู่ในอุกุโตยิสุกุโตอับเสบีตอนนั้นยังไล่ไม่หนีมาเต็งลูรองเวตเต็งเจตุกุลูรังจาราอับเสบาร์เลยเกลอนตัววิบามยาอับเสจาร์เลยพากันจีอุจโววิสันนิพิเนมีเกณฑ์จีดอสันเนตเนปีตัวยิสุยิตาตุนีมีเดซุสักคนเยกว่าสีบอกกันอยู่ในมาสีบอกกันมาเต็งลูรองเวงาดองเจ แต่ยังตลาดนั้นสั่งเลี้ยงเด็กเกลือนดูเลยพากันจีอุเคมองจีสินเนปีอาจีสุยโตเอเอเตมีตาสุไลนิวเนม่าเนื้ออูยิสุสัมปริตาเป็นทวีนด้วยลูรองเวดัดเต็งเจ็ดดูตรงเกิดตรงนั้นละข้างก็เกลือนตัวชาวีพิเศษพยายามยังหันทายกาจีเข้มบ่มเชิดดูอุดูอ่างอา ลุนันเนี่ยเป็นต้นเดือนจันทร์ยาบาซียาบาซีลูกอายุยี่ยี่สิบยี่ไม่ยี่สนิพิจิตรทศเจนสังเวนตาทวดานยามเมทองตมีทวดาทัตทวเวอมันมีตัวตัวอมีตาสุยังเข้มอยู่ในการนี้พี่ลูกงานลาบีสิสุเต็งลูรอดลูรองเวตเต็งเจดีอมีโอกาสจี อมีโดยธรรมะยิ่งดาวุสปิสิลีบาโตเบียเท่ากันลูกนั้นเนี่ยตาตนาทายกาจิอุลาวีนัยลูกมาจิตวสันสันยุตามองเทียงมองเทียงเล็ตมีมาอิตริมมาติริตันเซนติริเยเยมีดาวุสดูใจเยกว่าดูความยอดเยี่ยมยาวไปมาติริอมีติโลจีเดลูรองเวตเต็งเจดงเจสันสันจังดอนเดลูรองเวตเต็งเจสันสันดอนเนอสีเดบุสาสีดอนลูรังเวียดูกูเนื้ออุลูเสียเสีย ลูกแดงจ้ารับเชื่อมาเลยนานๆนานๆอาบ้าอุตัยทายพากันจีอุตานี่มีกันจีโตเอ็งช้าแต่มีมามีเมียเวมีตาสุวรรณเนื้ออุตัยโนเต็งลุงเวดลูรองเวแต่เต็งเจมีกันจีโตจีจีเมียอาหมูทายแต่มีมาสันดานิโอมามีอุติรามีตาสุบ่าวโต ปีตายายังเก็บอยู่ในงานนี้พี่รอดเนื้อเต็งโลจีเดือดลูรองเวแต่เต็งเวจ้ะ
ကိုမြင့်သူမသိမ့်သိမ့်မြင့်သူရိယကြောက်စင်းလူနိဗ္ဗာန်လုံငါမန္တလေးမြို့ကနေပြီးတော့နေဦးသုံးတဲ့အကြောင်းတော်ကြီးတဲ့လူတော်ငွေသုံးသိမ့်ချက်အစရှိတော့အလို့ရှင်လူမမိသားစုများနဲ့တကွ 19,000 เนาะญาติเจ้ามาอลุษิญตะแวกก็เลยแทบไปแล้วมุฑิตาปวงหน่ายอ่ะด้วยบุญีโตเต็มยะไปแล้วมุฑิตาปวงอ๋อเปล่าๆไปมาဖြစ်ပါတယ်ဒါကြောင့်ထထူအီအလီလီမတရားနာယူကြသည့်အလုံးသောသံသရာဤဆွေတော်မျိုးတော်ပေါင်းတို့အားယနေ့ကျေးဇူးဆက်ဟောကြားအပ်သည့်အစကောင်းမှအနောင်းသေးကြပြီဗတ်တရားတယ်ဗျာ อดีตเมวะဆိုတာဘာလို့လို့သူတော်ကောင်းများမှတ်တာအစအရေးကြီးတယ်မှတ်တာเนาะဘာအရေးကြီးတယ်အစအရေးကြီးတယ်နိဗ္ဗာန်ရောက်ခြင်းတဲ့ပုဂ္ဂိုလ်တွေကနိဗ္ဗာန်ရောက်ခြင်းမှာတယ်ရောက်ခြင်းမှာတယ်ဆိုရင်တဲ့သူတော်ကောင်းနေအစဘာလဲလို့မေးရင်သီလာတဲ့သီလမပါဘဲနဲ့နိဗ္ဗာန်ရနိုင်ပါမလားမရနိုင်ပါဘူးနောက်မသိကြဘူး တတိယသိပါတယ်တရားတော်ထိုင်ပါတယ်တရားတွေတော့ထိုင်ပါတယ်ဒါပေမဲ့သူ့မှာသီလမရှိဘူးသီလမလုံဘူးသီလမစင်ကြယ်ဘူးဆိုရင်သူတော်ကောင်းတွေနိဗ္ဗာန်မရောက်နိုင်ဘူးမှန်တာနော်နိဗ္ဗာန်ပန်းတိုင်ကြီးရဖို့ရဖို့ရအတွက်သူတော်ကောင်းတွေမတိကြတာဘာကြောင့်လဲလို့မေးရင်သီလဘာဖြစ်တော့အစမကောင်းခဲ့လို့မှန်တာနော်ဘာမကောင်းခဲ့လို့ ပါတယ်တော့သိလားသမာဓိပညာသိက္ခာ၃ပါးဘာ၃ပါးလဲတော့သိက္ခာအဲ့ဒီသိက္ခာ၃ပါးအစဟာသီလပဲဗျဒါကြောင့်ခင်ဗျားတို့ကြည့်လူတယောက်မှသူတော်ကောင်းနေဘဝမှာကြီးပွားဖို့တိုးတက်ဖို့အောင်မြင်ဖို့ဆိုရင်အစကောင်းဖို့လိုတယ်ပါတယ်တော့အစကောင်းဖို့လိုတယ် ကဲခလေးဘွားတဲကနေပြီးတော့အဲ့ဒီခလေးလေးကလိမ္မာရေးချာရှိလိမ္မာရေးချာရှိတသိနာလဲတဲ့ဆိုရင်အဲ့ဒီခလေးလေးဟာဘာဖြစ်တော့အရွယ်ကြီးရင်လာတဲ့အခါအဲ့ဒီသွန်သင်မှုဆုံးမမှုအကောင်းခဲ့ရင်အသက်ရွယ်ကြီးရင်လာတဲ့အခါအဲ့ဒီခလေးအတိတ်ကံကြောင့်ပစ္စည်းဥစ္စာမချမ်းသာပေမဲ့လို့စိတ်တော့ချမ်းသာအောင်မနေတတ်မှလားနေတတ်မှလား นี่แท้ๆโซราตัวเราก้องนี่ตับบาบากองลุโดอสากองลุตาอี้จี้เดอะนี่อสสีบ้าชาเดสีบ้าเยตะมาเลยดีใต้เวบาบากองมายามาโดอสกองมาสะลุกระเดกว่าบะยังมาราสีบิชิกันบิชิลุจิยาลุลุจิยาเปาะอะมองเตเลไม่ชาวว่าลุดีอะลุลุเองกูชาละเดสีบ้า ကြည့်ဝမ်းချမ်းသာတိုးတက်အောင်မြင်ဖို့မလွယ်ဘူးဘာလို့လို့မှတ်တာအလုံးလုံးလည်းဒီတိုင်းပဲအလုံးလုံးပဲဒီတိုင်းပဲကုသိုလ်ကောင်းမှုတွေလှုပ်တော်လဲပဲသူတော်ကောင်းတွေမှတ်ပါဘာကောင်းဖို့လိုတယ်လဲအစကောင်းဖို့တဲ့ဒါကြောင့်မလို့ဘဝကလကာကြီးစဖွင့်ကလေးကကို့အစကလေးတွေ ကိုယ့်ရဲ့ကုသိုလ်အစကလေးတွေကိုယ့်ရဲ့တန်တာမှာသူတော်ကောင်းနေကုသိုလ်တွေအစတွေလှုပ်တဲ့နေအဲ့ဒီစကလုံးကိုအမိပြုတ်ပြီးတော့ကျွတ်တို့လူမျိုးတွေကနိုင်ငံတကာနှစ်ကူးမှာကောမြန်မာနှစ်ကူးမှာကောဘာလို့ကြလဲအစကောင်းအောင်ကုသိုလ်တွေလှုပ်တာမှန်တာနော်ဘာလို့ကြလဲကုသိုလ်တွေလှုပ်ကြတာအဲ့ ကဲတချို့ဆိုရင်ဘာလို့လဲဆိုရင်နေ့တဲ့မှာဘာဖြစ်ပါလဲပြောရှင်ပါစေတော့
Inggris lu belum jual lah. Happy New Year sejauh mana? Dewi apa jual le? Nedema sabi do barero ori nedau nesene sa yau deh jengah sabi do nedau nesene kau ne ti pasi pasi pioshen pia pasi pioshen le sura paro. Belum lu di pioshen malo. Jema ini lumbu ini nyai siwa ini. Jadi no. Eri eri barero asimbi jah pasi lu balo lai dalam mita pura. Pabura no. Mita pura itu. Nasional ini bahasa ini kebawa dari barat orang Joshua bahasa happy bahasa peace bahasa harmoni bahasa Joshua bahasa oh ini dua di luar ini nih meda pura pabu ada lo meda pola itu meda meda sura alaya anda masih di atau abian sira degego barat lo degego ในห้องกลุ่นนี่เด็กกูออร์เมซี่สิ่งเหล่านี้เว้ยไม่ได้พิจารณาเลยก็เลยเลี้ยงเช่นไรมาแล้วลูกตาอาลูกเนี่ยมาพิจารณาเสร็จแล้วโยชินยิ่งยันจะพิจารณาป้าป้าร่ารู้ไม่ได้ป้าร่าจิตุมีคนที่พิจารณาสรุปยังไงไม่ได้พูดในพิจารณาเลยลงสงยาสวา ตาเดียวว่าฉันตาโกเสียบาซีพอที่บาซีฉันตาโกเสียก็โกเสียก็พอที่บาซีฉันตาบาซีพอที่บาซีโกโยเสียก็ฉันตาบาซีเอร่าบาบูระเมตตาบูระหัวนิดเดียวมาสายกบาดโลกาเรมากบาดูกบาดารีกบาดโลกาลูดารีพอที่บาซี กูโยสิบบาทพับเชียบบาซีฉันตาเจ้าบาซีสักกะโลน่ะพอเลยทวดยาเจ้าหรอตูดูเว้สักกะโลน่ะมาตูระแต่ส่วนตัวนั่งงานในบ้านเลยบ้านเราไม่ได้บูระพับบูระเลยหรอไม่ได้บูระจิตว่าบ้าบูระไม่ได้บ้าบูระบ้านเราหรือกันจี ก็จีปะนั้นเนื้ออู้อจูสูบาลูจ้าโลกันเนื้อเด็กกูจูตัวเรียนเนี่ยเนี่ยเดี๋ยวพยายามเดี๋ยวบาลูดอกมาเออบาลูกันนี่ปลาดาลูกมาดูทูลูกมาปลาทูลูกมาบาลูกมาลาวิลิแต่เราไม่กล้าละกล้าเนี่ยลู่ดาวูอย่าด่านาบาลูด้วยด่านาถ้าไม่รู้ลู่เรียนเท่าไหร่พยายามมาเจอได้ปานเนาะพยายามมาเจอได้ไปแล้วมันรู้ว่าไม่ด่านาได้ชีเดียวเนาะ พัฒนาหรอบาบาบาไม่รู้เนี่ยหรอกไอ้จีดูรามีเรียมิซาบามาเดนดานาวิรามันนี่เด็กขับรถอันตรายดีอย่างมีอ๋อพับย้อนหรอเนี่ยมาจะก้าตีเด็ดตีเด็ดเด็ดจีดูย้อนละตีเย็ดเย็ดยังตีเล็บเลยย้อนละพอแล้ว ยัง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 ตีไหนเนี่ยเด้อล่ะไปเห็นหรอเอ้าเราก็เจอละแต่พม่าจะกล้าป่ะหรอตีจีตีเย่เด้อตีเด้อเด้อจีเย่ยังตีเด้อเด้อเราตีจีตีเย่ไปเห็นหรอตีจีตีเย่อะไรอะไรก็ไปเห็นหรอแต่ชื่อว่าไอ้สกุลรู้เรื่องอยู่ยิมมะกาไม่มาเลยหรอยิมมะกาจะรู้อะไรดีล่ะโอเคจีเอ้าตีล่ะลงอันที่น่ามโหฮู้ดัว ว่ากันเลยก็บ้านเนี่ยมาสาบุรุษตีลามาสาบเนี่ยตีลาพี่ชายบีตีลาพี่ชายยังสีว่าพี่เด็ดเด็ดตีลาไม่ใช่ยี่ยอกาทูเด็ดเด็ดตีลาไม่ใช่ยี่ตัวร่างนี้ก็มีตาสูงเช่นเช่นบาพี่เด็ดดงเกวียดตัวเด็ดเด็ดไม่ได้เนาะอาจารย์ทักทายที่ชูตาสูงเลยตาอวัยนี่เดียวยันนะเดียวจิโร่ไม่ใช่บุปผาพี่ตัวเองเนาะตีลาพี่ตัวเองตีลาไม่ใช่ยูสูย ทีละสระสิกังก็เปล่าละสิกังไม่ใช่รู้สวยบาเฟ่ตัวละว่าสิกังไม่ใช่รู้สวยดูว่าบาเฟ่ละชีวะฉันตัดตัวเดียวไม่รู้เองรู้ว่าบ้านเนี่ยดีเลยบ้านเนี่ยได้ยันนรกนั้นมีเงาสีดำเปลี่ยนเงาสาบาวยังอาดาบินนี่เบกอเบกุโตอิมาวิสเดสดาตัวเองเชี่ยวเปลี่ยนเชี่ยวเชี่ยวดีกว่าเชี่ยวได้บุษย์เนี่ยสอบยากกับบ้านเนี่ยสาเชี่ยงตีล้านเนี่ยเชี่ย
Pane chengai no. Tila ne sa chengai ne tila sura kune no go teina. Pane va go teina le do. Tajang wala loga yi kwa go na taon na sen ne go biaka dei le go te cha le. Pa palo ama le lo mi ye. Di ma ta le ne lo chi. Ane sa ga ne yi do. Pe chei ma a kaun le pana ka pshe kede le. A kaun le pana ka pshe kede le. Ma ra no. Palo lo. จำมาอีบาเพ็ดเลยเค้าจะรู้หมัดท่าล่ะตะคู่ละสิเลยส่งเน่หมูโลสมมาส่งเน่ตัวบาเพ็ดเนาะตัวอ่ะตัวเสร็จสะเพ็ดดิล่ะอุบาทานเพ็ดดิล่ะส่งเน่หมูโลก็รอเด้ตรีทานเนี่ยล่ะไอ้เน่อ่ะต้องไอ้เปียไม่ทั่วอยู่ยิดตาเปิ้นหมูนี่นี่ตาตาบาเพ็ดมาส่งเน่สรแล้วขยุใส่อ่ะล่ะจ้ะไอ้เน่นี่ล่ะต้องมากูรอเด้ก้าวหน้าไม่เข้ารู้เด้สึกก็ไปบ่ยอกเนาะ ခုခန္ဓာဘောရောက်နေတဲ့အတွက်ကြောင့်ဘလို့တော်တော်ကောင်းနေစိတ်တစားဖြစ်တာကုသိုလ်မလုပ်ဖြစ်ဘူးအမှဆိုရင်စုံနေဆိုရင်ကုသိုလ်များများလို့စိတ်ထဲကိုစိတ်ကိုခင်ဗျားတို့ကုသိုလ်တွေကိုဘာလို့ထားမှာစိတ်ကိုနှက်ထားမှာကုသိုလ်တွေကိုစိတ်ကလေးနှက်ထားနိုင်မယ်ဆိုလို့ရှိရင်အဲ့ဒီစုံနေဘကလို့ဘာနှက်ပဲဖြစ်ဖြစ်ဘာဖြစ်တော့ကုသိုလ်ရှိနေအစားကောင်းတဲ့အတွက်ကြောင့်အနောက်တွေကြောင့်ပြက်
ตอนนี้ก็งานที่ว่าที่เชียงใหม่สามปีแล้วที่นั่นท่องนั่นเส้นนี่สามปีแล้วงานบ่ว่างานก้าวหน้าลงมาต้องนี่ได้ดูงานบ้านลงมาเช็คยังไงอ๋อไปลงเลยตอนนั้นใช่ไหมอาจารย์ที่ว่าคนเราก็ตระการเดียวตัวเนี่ยมาตัวมาเชียร์ล้อที่เราเย็นมองลีกันแล้วยกอะไรยานี่ละยกอะไรที่เลยเดี๋ยวไปยกอะไรลูกมีเรื่องบ้างอ่ะต้องมีอะไรยกอ่ะไปยกอะไรต้องมีอะไรยกอ่ะต้องมีอะไรยกอ่ะจังหวะคนละเนี่ยอีอ่อนดูเลยอะไรสิ่งใดที่เชื่อว่าเสียงว่
ปะวะจินเนี่ยหมอผู้ตอกลงขึ้นน่ะไอ้นี่ทุกข์ญีญินน่ะล่ะญีญินเนี่ยဆိုเจ้ามาปะทานเยရှိတယ်ไอ้นี่เยตอกติสสาสุไลตะตะลงดาโกบาเรတော့မတောက်တော့ဘူးလို့ဆိုအဲ့ဒါဘာပြောတယ်ထင်တော့မတောက်ဘူးเนาะတဲ့ခင်ဗျာတောက်ဖို့ပြောတာမဟုတ်เจ้ามาปะทานเยရှိတယ်လို့ပြောတာအဲ့ဘာလဲเยရှိတယ်တခါကြီးအဲ့ဒါဘာပြောတယ်ဆိုရင်မတောက်ဘူးเนาะတဲ့တပြီတော့ကားတဲ့အဲ့ဒါ เนเนลีมาไม่รู้เลยอ่ะญาติไม่เกี่ยวอยู่แหละไอ้ตะไกรนี่ตะไกรนี่มัดตาเนาะบวชมาปูลองน่ะแลตีเด้โกโก่นึกเส้นนี่ล่ะแลตีเด้โกซินเย็นนี่ล่ะแลตีเด้โกทุกข์ย่องนี่ล่ะแลตีเด้ไอ้ล่ะตีเยตั้นเนี่ยไม่เปลี่ยนနိုင်ล่ะตีเยตั้นเนี่ยบาเร่တော့โกบวชโกบาเร่တော့เป็ดซี้นี่ล่ะโกบวชโกบาเร่တော့ไม่เป็ดเป็ดอ๋อลงนี่ล่ะ ကိုယ့်ရဲ့အသက်ခန္ဓာကိုဗါတဲ့တော့မသေးသေးအောင်လုပ်နေတာသူတော်ကောင်းတွေဗါကြောင့်လဲလို့မေးရင်ဗါကြောင့်တော့ဗါတဲ့တော့တီလဗါတဲ့တော့အစာမကောင်းရင်ဘယ်တော့ခါမှမကောင်းဘူးជីတကြီးတရားနဲ့သူများအလုပ်လုပ်ရတာမလုပ်နိုင်တော့ဘူးជីညညဆိုရင်အဲ့ဒါတွေကညညဆိုရင်နှံ့လို့ပြီးတော့ရူကြောင့်ရူကြောင့်ဖြစ်နေတာအဲ့ဒါတကားကြီးပြောတယ်ဘလို့မှမရဘူးမရတော့ အဲ့ဒါသူကဘာပြောနေဆိုတော့ပထိုင်းရေးတက်မှကြောက်လို့မလို့ဘာလို့လဲဆိုပြန်မဲဆိုပြန်သွားတာကဲနည်းနည်းတောင်မှပြအပြောပခံဘူးခင်ဗျာဦးစလာတော့ကတော့အငိုကြီးနဲ့ဒီတော့ကဲပါအောင်နဲ့ဒုကင်ဒုကင်နိုင်တာအဲ့တခုပဲရှိတယ်လို့အဲ့ဒါလည်းလုံးအောင်မယ်ဆိုတော့ဘာလဲတော့ငိုတော့ဘူးပြန်တက်ပြန်သွားတာတပြည့်တော့ဒါလေးချမှရလာတယ်အဲ့ဒါမှသမီးစားလို့ရလာအိတ်လို့ရလာသွားပြီပေါ့သူဘဝကိုဘာလဲတော့ပည
ตัวเนี่ยอยู่เอ๋ยจูซ่าเองจูซ่าตลอดเช่นนั้นเยอะด้านเนี่ยอาศัยว่ามาลูกเขยกูรู้มาเก้าหน้าตัวอาศัยเกเรตัวเจ้าตัวบอกว่าก้องซ่าบ่าวมาละถ้าส่วนตัวเราเนี่ยมาบ้าถ้ากูพิจารณาประตูเราเวียบ้าลูกกูพิจารณาเยอะบ้าเงี้ยเราสุขีอะไรเงี้ยเราจะรู้เสียฟุ่ยเต็มไปละมาแล้วเนาะ
ว้าวพี่ชัดดอกบาร์เร่ดอกวันนี้บาร์ลูกพี่ชัดดอกบาร์เร่ดอกเฮียบาร์เอร่าอีริขยันรู้ว่าเนี่ยกูมาบาร์เร่ดอกยูจะมุจจันเลยฮะพี่นิวยี่ยาสุดอันเป็นรองชอบดาดีนะจีอีจะมาเมล่ะยิ่งจะมาเมล่ะเอ็ดมีนาจูเรดูร่างนี้เส้นยี่นายมาเมล่ะบีนายกูดูร่างนี้จีแต่จะลุดีพี่ยังจี ทีนี้แค่คุยอะไรลูกป้าป้าล่ะลูกมาป้าล่ะจีกูทำไม่จุ้ยนี่เลยดูแล้วก็เนี่ยกูทำไม่จุ้ยนี่เลยเสียใจบ่มาได้ยี่ดีไปลงนี่ต้องทราบอีกแล้วจูจูไปอีสุดแล้วอาศัยกล่าวมาโอ้มาละมาด้านนอกจูเงี้ยเสียพูดยังพูดเลยเอ็งพูดได้ยังพูดได้เพราะว่าสักเอ็งพูดได้ยังพูดได้เมื่อเลยพูดได้ทั้งเรื่องสุดเลย เอ็งพูดได้ดังเนี่ยตัวเราก็ในสูเรเดเดี๋ยวเราไปลงในยาเลยตัวเลี้ยงยาเนี่ยอะไรไม่เป็นไปอ่ะบ่าวจริงเนี่ยไปลงในตัวเอ็งบอกมาอยู่ยี่ยันยาไปลงในนั้นเทียนาลงในนั้นเลยพูดยี่ยันนอกจากนั้นจริงเลยเดี๋ยวเอ็งว่าไม่เอาลงไหมเดี๋ยวว่าไม่เอาลงไหมสุดแล้วเอ็งเอาพี่ยันในนั้นจริงเลยเดี๋ยวกันจะละฮ่าเลยที่เอ็งอัดได้เสียมันรู้เลยไปเลยดูที่เอ็งอัดได้เสียมันรู้เลยพอพี่ตัวเรา พูดได้ขนาดนั้นแต่สุดท้ายก็ยอมเลยวิจารณ์ว่ามาไม่ได้เนาะมาสามเดือนมาสามปีอย่างแต่ที่สองยี่สองมาเลยสามเดือนได้จ้าสามเลยสายลงหลังกูก็อยากอยู่ว่ามาได้เนาะวันนี้เดี๋ยวเรียกว่าผมเสพยาเลยใช่หรอที่เราดีเนี่ยกูมาทำอะไรอยู่ไหมกูน่ากูมาอะไรอยู่ไหมเต้าเดียวยี่เล็กกูก็ตัวเราก็เนี่ยสิมีเลยไปกูได้ เมื่อใดเลี้ยงกูได้พยายามกูเดียกูแต่งงานกูนี่อายุยูวีโรที่วีโรยังนี่ปฏิเสธไม่ได้ยันทายไม่ดาบปูไม่อะไรนี่จิ้วจงไม่ยาละอาปูก้อนหน้าบ่ก้อนละก้อนละอะไรพัฒนาตัวเราเลยสุดยิ่งผู้มันนี่ตรงอ่ะผู้ยังเปลี่ยนเลยนี่สามะกูต้องก้อนมือเลยนี่สามจีกูต้องก้อนมือเลยนี่สามจีจิ้วลุงยูเลยกันเลยปารีนี่สามเดียวเนาะ กูโดนกามูเลยเนี่ยสามีเราดีกันเนี่ยสามีเรางาที่เราดีกว่าพยายามเดียร์ลูกเลยเนี่ยงาลูกแม่ตอนนี้ดันใช้ไอ้ยานี่สั่นลูกเนาะไอ้ที่เรียกว่าวิ่งเดินไปลีบพับเชียวเลยสุดละซึ่งว่าบอกซึ่งยี่เดียวบอกซึ่งยี่เดียวอะไรจะดินเนี่ยยี่นวันลูกตัวมันลูกเราบูเชียนพี่เราพี่เราได้ไหมปานนี้จูซงเลยกูโดนเนี่ยมาเลยเด้อถ้ากูใจจากกูเลยซาเดมาเราจูลูกบอลลูกเราเราบ่ฮู้บูซาซาสุด เชื่อคนเดียวว่าพี่โดอู้ทรงเดียร์ยาเลยมั้งล่ะไปลูกแค่โดอู้ผู้ชายผู้หญิงลูกแค่ร้าไปลูกแค่โดอู้เดียร์ยาลูกแค่เด็กกูดูว่าเสียหน้าเท่าไหร่ไม่ใช่ลูกแค่คนนั้นเนี่ยอู้เว่ตุ๊ดเสือูด่าบ้าจีโดชิวแต่กันตัดเชื่อบ่เนี่ยเอริเอวยังก็ลูกแค่เด็กแต่จะมาลูกตัวว่าเนี่ยสักก้อนนะไปก้อนอะไรโดสักก้อนนะแต่จะขยันเรื่องจุดว่าที่ลูกงานกูยิ่งยันนู่นนู่น ดังพูดท้าวีโลพาลูจ่าเลยโลดาอะไรไม่จีอันนี้ดีนี่ก็สามีเราอาบาร์เรโรกโนลีดีพ่อแม่กูได้ไหนนาลีบอกโนลีดีคนนี้เสียมาเปียบาร์เรโรนั่นต้องนั่นเส้นเนี่ยกวนที่อาบาร์เรโรมาเลยเต้าเด็ดเด็ดพวกกูส่วนอาบาร์เรโรพี่บาร์เรโรนั่นต้องนั่นเส้นเนี่ยดีสุพาลูเลยก็เล่ากองเลยเก็บกองละกองละเว้ยกูอะไรเนี่ยกูที่ทันดีเนี่ยกูโลจีทุกๆชาติเลยเชื่อละ ถ้าจะมาละฉันได้ฉันได้ตัวเราตัวเราเนี่ยฉันได้เจ้าลูกฉันได้ละกูดูสิลูกฉันได้ละแต่สิ่งกูดูสิฉันได้เลยสัวยองอ๋อยองนั่นละยองเนี่ยส่วนฉันได้ว่าตัวอีลูกสุดท้ายมาละกูดูลูกว่ามาละอะไรกูดูอะไรไปตัวเราเนี่ยกูดูสุดละตัวเราเนี่ยมาด้านนอกกูดูแต่กูยาวสุดละอาซาบาเพียวอาซาก้าวบุรุษละอาซามาซาดีรู้ตัวมันรู้เพี้ยดีละซาอะไรเนี่ยรู้เพี้ยดว่าละ มาด้านนอกว่าพี่เราพี่ตัวเราสร้างอะไรเราพี่ตัวเราไอ้ที่แทนนี่เราทุลุจ้าจ้าลีกูพี่ละล่ะตีลาลีดามาอยู่ในประเทศเราง้าว่าง้ามวยนี่แหละง้าอุโบสถเมื่อสร้างจีที่ตัวช่วยเราเมื่อยากูมาแล้วเราตัดตัดเราสร้างเลยจะกับพี่พี่จีเนี่ยเมื่อยากูตัดตัดเราสร้างแท้มาแล้วเรา ตีลาลีกูอันนี้เมื่อยากูอันนี้สร้างอะไรเอง
Kah, mau biasa ulah biasa ulah, biasa ulah. Kah, senang aja deh. Lokang loh, kalau lo deh no. Tapi siapa biasa no? Tapi lo lo kah, lo ni kah ni tuan lo ubu ni mahu, ubu ni ubu ni masa mahu. Kah, tapi ni kah ni ayam sah lo mahu ya ulah, ya lah be. Tapi aku mui ni mahu sah lo mahu ya ulah. Tada lo mahu sah lo mahu ya ulah, ya lah be. Kau dia tak nak kau be. Eh, ada dia lo, di la. Dilam itu orang ini ye yoga ni dua lah. Dilam itu orang ini masih yoga tulah lah. Pasti lo yoga tulah. Mana buat sajaga di dilam? Negeri tu tulah. Buat sajaga itu orang ini dilam agak agak ye. Padahal tu, tu ni ada cangsu ni lah, tu masuk tu. Tapi tu, tu kat dia apa biasa? Siapa ye ni? Tapi lo tu, dalam lo dia kau lo. Eh lah, kau faham siapa mah? Akhirnya ada yang jual dah lo. Macam ni tu, macam tu. Macam no, tapi ni dia dah mah. Siapa yang macam tu? Bahagia tu ada lo. Macam ada gaya dia tu, macam tu bahagia itu ayah suami tu lah. Di lembah ini daya nerona binyo sedang binyo zabawa ya ada bini begobi kuto iman wisadi zada. Tilai mandi daya tilai naik tiri, bokuria tilai naik tiri. Tular kau ni loba doa moha sore tuan show de. Tanya demi siapa yang lumu yang yang jual apa jual ini. Maamalah nao show de show de ku panai sah sema tilai naik sah selai bata jom aku lo day day say day. Siapa tilai ku tengok ya de kenyal de neu apa yang cakap ini ma panai sah wa tilai naik sah wa asa kau ma. Anak di jalan, semua boleh no. Tapi dengan ini, dengan ini, apa kau mulu no? Aku kata kudu kau mulu lebi. Tak kurang malu ne. Dana biye, tila, tila biye, bawa na. Pada lo, dana, tila, bawa na. Jangan he. Tadi orang neu mah, tadi orang neu kudu lelo barai biar dana lebi barai biar. Tila lile sahmare faya, tiro barero, kaya lile jo barero faya, patan lile jo barero faya, tadi lo barero, bahama bau lo. Wibadana, ma bau, taku lu niyo. Bahalo ni lo. Wibadana, taku lu ni la. Tazo yin, kaya lo jiruwa, pshin zizi ya ka panam yoshi yo. Leviyo, taku chanta yin, akonso yi balo da lo. Changa la. Mada no, ngapi ye ye tu dah kau ni ngapi ye li ye pebiu kali ye, cetak kali ye, ngapi ye ni pada lo, pebiu kali ni kerjain tu dia suri lo, sahwi lo, akang so apsi me cetak balu ke lo, papi ke lo ke lo, cetak cah ke lo, aku lo pada lo, akang lo apsi deh ngapi ye le pebiu apsi dah be le, apsi dah be, cetak le, apsi dah be, thasu balu mle. Aku lo, sama wo. Aku lek kaya dok pada. Ane u ada pada. Ane lek juga ada kaya ane u. Aku dilalui le sama ada kaya tetai. Tetai ne. Nabi apa ada lo? Betah ni le juga ada kaya. Medah ni le pun juga ada kaya. Tapi lo baca ni ke lo? Ada punya baca asal dia punya online di sana. Jadi kita tiada tak kaya lo. Tiada ni atau kaya. Kerana ada lida balut haro, luke, ada lida lah, kalau luke dek kudu liku, macam ni jita, siapa yang luar dia, macam ni dek, balut dek, macam ni kene mui ada, kene ego tilasnya mana macam jual ada, pasal mana pernah long naya ada, soga ego ada, soga kurali jual ada, he macam lu, ada kopi mekli ni moli long naya ada, eh kene, tapi ia pula dek mukli u ngam sabai ne. Pada tu, poyi guru lai dek. Mac tanggali, mac tu. Kau nali, mac tu. Ada lagi yang ji. Asal ni malu tak ada dia jauh lu. Tekan lagi kuma. Lari ni, ni lari kaca lo. Asing di mulu di sini. Ah, hua bilai dia bilai, hua ya la dia ya la dek. Tua tua lo lebar leri lah. Ngajen sini, ngajen jauh dulu ber. Tua tua asing di ni, belum di mana gua tahu. Ada yang ji lo. Oh, ngapa kita beli ni lo? Biak lagi yang lagi lo. Oh. Ngapalai lo, hari ngalok ke dahbe, kudore, nama parisi, kudore si le, eri kudore lo ke dahbe, so, malu amaroh,
เออไอ้เรื่องนี้แหละแต่เจ้าดีกุฎูก้าวมือดีสุดแม่ท่ากุฎูเส้นเนื้อเนี่ยส่งไปแล้วเท่มาตีเนี่ยอาจจะไปเนี่ยมีอะไรจะไปละอะไรจะไปยังรู้บ้างเลยกุฎูโลหะมันมีเนี่ยแต่ยังไม่รู้ดีรู้อู้พี่พี่อาสาเกลี่ยดีก้าวบ้านเราละกุฎูเนี่ยกะละก้าวพยายามมาอะไรกุฎูกะละก้าวพยายามเราพยายามทารีกูพี่พี่ละแต่อารมณ์ตอนเดียร์น่ะไปได้บ้างตัวเราเปล่ามีอะกูบอกว่ามาเลย อาการสาดิพิเศษเลยส่วนใหญ่ปากก้องอารมณ์สาก้องสาก้องมากูบอกว่าพี่สมมาอาสาก้องมาปีจามาอาสามาก้องเห็นไม่ใช่ยาวูไม่ได้ยาวูแต่เจ้ากูตัวเนี้ยนั่งท้องนั่งเส้นเนี่ยกูกำลังกับเฟ้กูตัวเนี้ยกูบอกว่ากูบาดเราเราฉันท้องนั่งท้องนั่งเส้นกูตัวเนี้ยพิจารณาอะไรอาการสูงบาดเราพยายามดูบาดเราเนี่ยอุจจุสูเนี่ยบาดเรา เว้ยเว้ยโซลามะแต่พอจะไปแล้วอารมณ์เราเตียนนำไปแต่บอกเราก็มีกุฎูปีตาเพราะว่าอากุยอาทายาพี่ดิพี่เดือดเดียวกุฎูก้ามูริกุยโลจาวาโลไดโนสันดาจุยเนตาดูขอเตียเวตียาสุยากันยิ่งจะต้องชักยามไปแล้วไล่โซอีดามีบุญยังในบ้านนั้นละ เบสยอฮอนดูเชมเบียวิโรดูดีเนื้อกาลาขาดไม่ยานัยแต่ไหนแต่เมียแฟนไหนแต่เมียพิลูกยาดอฮานากุดอซาดียาดอตีลากุดอนาจายาดอ ธรรมะตัวนักกุศลวามยาญาณภาวนากุศลสุสุรุติมัญญาภูญญาญาณในบัญญัติทัตวะมะเชื่อว่าสิทธาอาจารย์เวียอีกามุอิสระนาดุติ กูจ้องนั่นมาเอ้ยจ้องนั่นมาฉันจ้องนั่นมาลันจ้องนั่นมายักษ์ว่าจ้องนั่นมามิวจ้องนั่นมาจวาจ้องนั่นมาอาศัยท้าเย่ภาวะอาศัย ตัวสัจจะกงโลมีห้องผ้าห้องสวยห้องมิวห้องสวยมิวญาติโบกุอาบังโดนเนรเดกว่ากุดูอเมียยาอยู่โลจะกงโลโบกุอาบังโดนเนรเดกว่าดงเสดเดบุญ เจริญนิจจังโตเจริญนิจจังตัณฑ์วะอนันตโตอาอเมีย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 อเม
Yeah.